এবার কি সত্যি সত্যি সিলেটি নাটক ছেড়ে দিবেন সিলেটি আঞ্চলিক নাটকের মুকুটহীন সম্রাট অভিনেতা শাহেদ মুশাররফ কটাই মিয়া ভাই? হ্যালো বন্ধুরা, আসসালামু আলাইকুম। কেমন আছেন সবাই? আশা করতেছি আপনারা সকলেই খুব বেশি ভালো আছেন। আলহামদুলিল্লাহ, আমিও আপনাদের দোয়ায় ও আল্লাহর অশেষ রহমতে খুব বেশি ভালো আছি। তো আপনারা হয়তো অনেকেই অবগত রয়েছেন, বর্তমানে সিলেটি আঞ্চলিক নাটকের জনপ্রিয় অভিনেতা কটাই মিয়া ভাই একটি রেস্টুরেন্ট ওপেন করতে যাচ্ছেন, যে রেস্টুরেন্টটির বর্তমানে নির্মাণ কাজ চলিতেছে। খুবই শীঘ্রই এই রেস্টুরেন্টটি তিনি উদ্বোধন করবেন। আর শুধুমাত্র কটাই মিয়া একা এই রেস্টুরেন্টটা ওপেন করতেছেন না, উনার সাথে উনার ঈশা মিডিয়ার টিমমেট সহ আরও অনেকজন রয়েছেন। তো এখান থেকে অনেক দর্শকদেরই মনে প্রশ্ন জাগতেছে যে আসলেই কি এবার নাটক ছেড়ে দিবেন সিলেটি নাটকের জনপ্রিয় অভিনেতা কটাই মিয়া ভাই? তো আশা করি আজকের এই ভিডিওটিতে আমি আপনাদেরকে এই বিষয়টা ক্লিয়ার করার চেষ্টা করব। আপনারা যদি আমাদের চ্যানেলে নতুন আসে থাকেন, তাহলে প্লিজ চ্যানেলটাকে এখনই সাবস্ক্রাইব করে ফেলুন, কারণ এখানে আমরা সবসময় সিলেটি নাট্যাঙ্গনের সকল নিউজ আপডেট আপনাদের সামনে তুলে ধরি। তো আমি এই বিষয়টা নিয়ে অনেক রিসার্চ এবং কটাই মিয়ার অনেকগুলা ভিডিও ও নাটক দেখে বুঝতে পারলাম, কটাই মিয়া ভাই হচ্ছেন একজন নাটক প্রেমী মানুষ। তিনি শুধুমাত্র এই নাটকটিকে টাকা ইনকামের জন্য করেন না, উনি উনার এই নাটকগুলোকে শখের বশেও তৈরি করে থাকেন। তো যেহেতু ওনার নাটক করাটা হচ্ছে শখ এবং পেশাও বটে, তাই একজন মানুষ যত বড়ই বিজনেস শুরু করুক না কেন, তার শখকে কখনো ছেড়ে দিতে পারবে না। তো অনেকগুলা ভিডিও দেখার পরে আমি বুঝতে পারলাম, সিলেটি নাটকের জনপ্রিয় অভিনেতা কটাই মিয়া ভাই, তিনি যতই বড় বিজনেসম্যান হয়ে যান না কেন, সিলেটি নাটককে তিনি কখনোই ছাড়বেন না। আর না হলেও সপ্তাহে তিনি একটি অথবা দুটি নাটক আপনাদের সামনে তুলে ধরবেন। তো আপনাদের কি মনে হয়, অবশ্যই কমেন্ট করে বলবেন। ধন্যবাদ সবাইরে ভিডিওটা দেখার জন্য।